రోజు నిదురించే ఎదవీణ అడివి వేళలో మామిడి పూతల మన్మథ కోయిల కుమారమ్మ పూసే రోజు చలించే స్వరాలే వలచి వరించే వయసు వరాలే ఎదలు హరించే చిలిపి శరాలే కలలు కందిల్సగా గున్నమావి గురులో కన్నె కోయిలమ్మ తేనె తెలుగు పాటై పల్లవించవమ్మ మూగ బాసలే ముద్ద బంతులై సామగ సనిదని సామగ సామగ మగసని గసనిద సనిదమ నిదమగ దమగమదని సాగెప్పుడు నీ పెదవుల దారి విడిచి మార్గశిరపు గాలులు మురళిగ విన్న వేళ కన్ని రాగ పులకించే కుమారమ్మ పూసే రోజు ప్రేమ పుట్టిన రోజు రసాలే తరించి తరించి పడుచు నిశాలు కవిత లిఖించే యువత పెదాల సుధలు పొంగించగా సన్నజాతి తొడిమలో చింగి వెన్నెలమ్మ సంధి వెలుగులోని తానమాడమ్మ కన్ని చూపులే కసి కసి కారు మబ్బులై ముసరగ సామగ సనిదని సామగ సామగ సాయమడుగు నీ పరువము దాగది పులుమాగనె బెదగాడము మమతల పూలు కోసి మాలు కోసు పలికించే కుమారమ్మ పూసే రోజు ప్రేమ ప్రేమ పుట్టిన రోజు స్వప్న 7 తరాలుగా ఈ వంశంలో ఎవరూ చేయని పని ఈ రోజు నువ్వు చేస్తానంటావా? తల్లి తండ్రి లేని నిన్ను అల్లారు ముద్దుగా పెంచినందుకు ఈ తాతయ్యనే తల ఉంచునేలా చేస్తావా? నేను మనసారా ప్రేమించిన మనిషిని పెళ్లి చేసుకోవాలనుకోవడం తలదించుకునే పని ఎలా అవుతుంది తాతయ్య? నువ్వు ప్రేమించిన ఎవరినే 10 మంది ముందు పట్టుకోటు కోసం సితారా వాయించుకునే ఒక ఊరు పేరు లేని వాడిని. తాతయ్య, నేను అతని కళ ఇష్టపడ్డాను, అతని మీద మనసు పడ్డాను, అతన్ని పెళ్లి చేసుకోవాలని నిర్ణయించుకున్నాను. ఈ ఇంటికి నా కంటికి ఉన్న ఒకే ఒక స్వప్నాన్ని నువ్వు. ఆ అనామకుడి కోసం ఆశపడ్డా ఆలోచించినా నీకు ఇంట్లో స్థానం ఉండదని గుర్తుంచు. నేను కోరుకునే స్థానం బంగారు కోటలో కాదు, బంగారు లాంటి అతని హృదయంలో. వస్తాను తాతయ్య.
జీవితం నిర్ణయించుకున్నాను. I love you. అలా అన్నింటినీ వదులుకుని నా కోసం వచ్చిన స్వప్నం పెళ్లి చేసుకుని కొత్త జీవితంలోకి అడుగుపెట్టాను. మా బ్రతుకు ఒక మధుర స్వప్నం అయింది. కొంతకాలం గడిచాక కష్టాలు ఎదురయ్యాయి. నాకెక్కడా పని దొరకలేదు. ఆ సమయంలోనే మా ఆనందానికి రూపం స్వప్న కడుపున పడింది. ఆమె గర్భవతి అయింది. స్వప్న